హలో ఫ్రెండ్స్, దిస్ ఇస్ వెంకీ. వెల్కమ్ టు VJVENKIVLOGS. ఈరోజు మనం చూసేద్దాం ఇన్స్టా 360 గో 3 అన్బాక్సింగ్. దీని స్పెసిఫికేషన్స్ చూస్తే మనకి లైట్ వెయిట్ అండ్ పోర్టబుల్గా ఉంటుంది. మ్యాగ్నెటిక్ మౌంట్ సిస్టమ్తో వస్తుంది. దీని రెజల్యూషన్ వచ్చేసి 2.7K దాకా వీడియో రికార్డ్ చేస్తుంది. అండ్ దీంట్లో ఫ్లో స్టేట్ స్టెబిలేషన్ ఉంది. 360 హారిజంటల్ లాక్ ఉంది. అండ్ ఇది వాటర్ ప్రూఫ్తో కూడా వస్తుందన్నమాట. మనం కెమెరా మటుకు అండర్ 16 మీటర్స్ దాకా వాటర్లో తీసుకెళ్ళచ్చు. ఛార్జింగ్ కేసుకి అయితే ఎటువంటి వాటర్ ప్రూఫ్ లేదు, సో దాన్ని అయితే వాటర్లో తీసుకెళ్ళడానికి లేదు. బాక్స్ అయితే ఓపెన్ చేసి చూస్తే మీకు డైరెక్ట్గా కెమెరానే స్టిక్ చేసి ఉంది. ఈ కార్డ్బోర్డ్ షీట్లో మ్యాగ్నెట్ ఉన్నట్టుంది, కరెక్ట్గా స్టిక్ అయిపోయి వస్తుంది. చూస్తున్నారు కదా కెమెరా ఎలా ఉందో. కెమెరా పక్కన పెట్టేసి మనం మిగతా ఏమన్నా చూద్దాం. ముందుగా అయితే ఒక యూజర్ మాన్యువల్ ఉంది, కార్డు. ఇదైతే ఓపెన్ చేస్తే ఇక్కడ స్కానర్ కోడ్ ఉంది కదా, ఇది కనుక స్కాన్ చేస్తే మనకి యాప్ అయితే ప్లే స్టోర్ నుంచి కానీ యాప్ స్టోర్ నుంచి కానీ ఇన్స్టాల్ అవుతుంది. ఓపెన్ చేసి చూస్తే మ్యాగ్నెటిక్ కాయిన్ లాగా ఉంటుంది. అండ్ యూజర్ మాన్యువల్స్ అండ్ వారంటీ కార్డ్స్ ఉన్నాయి. ఇటు సైడ్ చూస్తే Type-C to Type-A కేబుల్ ఒకటి ఛార్జింగ్ పెట్టుకోవడానికి మనకి. ఈ కాయిన్ అయితే చూడండి, స్లైడ్గా మనం మౌంట్ చేసుకోవడానికి ఉపయోగపడుతుంది ఇది. అండ్ దీంట్లో ఉన్న ఆబ్జెక్ట్స్ అన్నీ చూస్తున్నారు కదా, ఒక్కొక్కటి అన్నీ తీసేద్దాం బయటికి. ఫస్ట్ ఒక్కొక్కటి ఎక్స్ప్లెయిన్ చేస్తాను మీకు. ఇదైతేనే మన మెయిన్ హీరో యాక్షన్ పాడ్కి యాక్షన్ కెమెరా మౌంట్ అనమాట. చూస్తున్నారు కదా, ఫస్ట్ ఇదైతే మనకి ట్రైపాడ్ మౌంట్. ఈ సైడ్ క్లిప్స్ ఉన్నాయి కదా, ఈ క్లిప్స్ కనుక ప్రెస్ చేస్తే మనకి అన్లాక్ అవుతుంది అనమాట. ఈ కింద ఇది పెట్టి ఫిక్స్ చేసేయాలి. ఇది ఫిక్స్ చేసి కింద మనకి ఆ ర్యాపర్ తీసేసి మనం ఈ కింద ర్యాపర్ ఉంది కదా, ఇది తీసేసి మనం కార్ మీద కానీ ఎక్కడైనా సరే మనం మౌంట్ చేసుకొని స్టిక్ అవుతుంది అనమాట. కొంచెం వాటర్ స్టిక్ చేసుకోవచ్చు. ఫస్ట్ అయితే డైరెక్ట్ స్టిక్ చేయండి. సెకండ్ టైం స్టిక్ చేసుకొని లైట్గా వాటర్ అప్లై చేసి స్టిక్ చేస్తే స్టిక్ అయిపోతుంది. చూస్తున్నారు కదా కెమెరా అయితే ఎలా ఫిక్స్ చేయాలో. ఆ రెండు బటన్స్ అయితే ప్రెస్ చేసి అలా పెట్టామంటే మ్యాగ్నెట్ గట్టిగా పట్టుకుంటుంది కెమెరాకి. ఇదైతే వచ్చేసి మనకి లాకెట్లు అనమాట, డాలర్ లాగా ఇచ్చారు, థ్రెడ్ ఇచ్చారు దీంట్లో. ఈ థ్రెడ్ ఎక్స్టెండ్ చేసేసరికి వస్తుంది అనమాట. ఈ థ్రెడ్ అయితే మెల్ల వేసుకొని మనం షర్ట్లో నుంచి కెమెరా పైన స్టిక్ చేసుకోవచ్చు. చూడండి, దీని తర్వాత కూడా ఒక చిన్న క్లిప్ చూపిస్తాను బయట షూట్ చేసి. ఇదైతే చాలా లెంత్ వస్తుంది. ఇదైతే బాగా మ్యాగ్నెట్స్ అయితే భయంకరమైన చాలా టఫ్గా ఉన్నాయి, బాగా గట్టిగా స్టిక్ అవుతున్నాయి. అండ్ ఇది చూసారు కదా, ఇది దీని వెనక పెట్టుకోవడానికి అనమాట, జస్ట్ మన బ్యాలెన్స్ మౌంట్ కోసం అంతే. దానివల్ల పెద్ద యూజ్ ఏం లేదు. మెయిన్గా ఈ లాకెట్టే సూపర్ ఉంది. ఇది వచ్చేసి మన క్యాప్ మౌంట్. మన క్యాప్ ఉంటుంది కదా, మనం హెడ్ క్యాప్కి ఇలా ఫ్రంట్ పెట్టుకొని స్టిక్ చేసుకోవచ్చు అనమాట. దీంట్లో కూడా మ్యాగ్నెటే ఉంది, మనం క్యాప్కి పెట్టుకొని కూడా షూట్ చేసుకోవచ్చు. చూడండి ఎంత గట్టిగా స్టిక్ అయిపోతుందంటే తీయడానికి నాకే భయంగా ఉంది. ఇది చూస్తున్నారు కదా, మన మెయిన్ ఇది అనమాట. ఇది వచ్చేసి మనకి ఛార్జింగ్ కేస్ కమ్ డిస్ప్లే కమ్ మనకి మౌంట్ కూడా, యాక్షన్ కెమెరా మౌంట్ ఇది. ఇవి బాటంలో చూస్తున్నారు కదా, ఇవి వచ్చి మ్యాగ్నెటిక్ పిన్స్ అనమాట, మనకి ట్రైపాడ్తో స్టిక్ కానికి. అండ్ ఇవి వచ్చేసి ఛార్జింగ్ పిన్స్ అనమాట లోపల. అండ్ మ్యాగ్నెట్ క్లిప్స్ కూడా లోపలే ఉన్నాయి. టిల్టబుల్ టచ్ డిస్ప్లే అనమాట ఇది. మనం అయితే ఫస్ట్ దీనికి బ్యాక్ సైడ్ ఒక ర్యాపర్ ఉంది, స్టిక్కర్ తీసేద్దాం. స్టిక్కర్ అయితే రిమూవ్ చేసి దీంట్లో పెట్టి చూద్దాము ఎట్లా ఉంటుందో. ఇప్పుడైతే డైరెక్ట్గా మనం ఈ రెండు పిన్స్ ఉన్నాయి కదా, ఈ లాక్ పిన్స్ అనమాట, పెట్టేసాం డైరెక్ట్గా. స్టిక్కింగ్ అయితే చాలా గట్టిగా అయిపోయింది. పెట్టగానే ఛార్జ్ ఎక్కుతుంది, ఆ రెడ్ లైట్ వెలుగుతుంది కదా మనకి, మౌంట్లో పెట్టగానే ఛార్జ్ ఎక్కుతుంది. చూస్తున్నారు కదా ఎంత గట్టిగా ట్రై చేస్తున్నాను నేను, అది రావట్లేదు. ఎంత గట్టిగా ట్రై చేసినా రావట్లేదు, అంత సాలిడ్గా స్టిక్ అయిపోతుంది. మ్యాగ్నెట్స్ అయితే చాలా చాలా చిన్నగా, చాలా క్యూట్గా అండ్ సూపర్గా అయితే ఉంది. ఈ టిల్టబుల్ డిస్ప్లే వల్ల మనకు చాలా యూజెస్ ఉన్నాయన్నమాట. యాక్చువల్లీ మీకు అసలు విషయం ఏంటంటే, ఇందులో నేను ఇది నా సెకండ్ డివైస్ అనమాట. ఎందుకంటే నా ఫస్ట్ డివైస్ తెప్పించిన తర్వాత అమెజాన్లోనే పర్చేస్ చేశాను, టచ్ పని చేయలేదు. ఇది పనిచేస్తుంది కదా చూడండి, నా ఫస్ట్ డివైస్ అయితే టచ్ పని చేయలేదు. నాకైతే మైండ్ పోయింది, ఇది ఏం ప్రాబ్లం వచ్చిందో నాకు అర్థం కాలేదు. టచ్ అయితే అసలు వర్క్ చేయలేదు. మొత్తం ట్రై చేసి చిరాకేసింది అనమాట. అమెజాన్లో రిటర్న్ పెట్టేశాను, మళ్ళీ రీప్లేస్ చేశారు వాళ్ళు. ఈ ప్రోడక్ట్ ఎలా వస్తుందో ఏమో టెన్షన్ పడ్డాను. దీనికైనా టచ్ వర్క్ అయితే లేదని. దీనికైతే సూపర్గా టచ్ వర్క్ అవుతుంది. ఇది కనెక్ట్ చేయగానే మనకి ఫస్ట్ మొబైల్లో యాప్ ఇన్స్టాల్ చేసుకోమంటుంది. ఆన్ చేయగానే మనం యాప్ ఇన్స్టాల్ చేసుకుంటే మన ఫిర్మ్వేర్ అప్డేట్ అయిపోద్ది. అప్డేట్ అవ్వడానికి కొంచెం టైం తీసుకుంటుంది, బట్ తొందరగానే అప్డేట్ అయిపోద్ది. ఈ ఫిర్మ్వేర్ అప్డేట్ తర్వాత మన కెమెరా డైరెక్ట్గా యూజ్ చేసుకోవటమే. దీని గురించి నేను ఎక్కువగా ఏం చెప్పేది ఏం లేదు. యాక్షన్ కెమెరా లో లైట్లో అంత పర్ఫెక్ట్గా ఉండదు, కానీ బట్ డే లైట్లో అయితే సూపర్గా ఉంటుంది. దీని యూజెస్ అయితే బాగా టీనీగా ఉండటం వల్ల మనం ఎక్కడంటే అక్కడ స్టిక్ చేసి యూజ్ చేయొచ్చు. దాని
వీడియోలన్నీ నేను తర్వాత చూపిస్తాను మీకు. మా టెంపుల్ బ్లాగ్స్లో కానీ మా వీడియోస్లో కానీ ఖచ్చితంగా ఈ కెమెరా షార్ట్స్ మీకు పడుతూ ఉంటే మీకే అర్థమైద్ది ఎట్లా ఉంటుందో. మేజర్గా మన కెమెరా క్యారీ చేయలేని చోటంతా ఇలా దీన్ని తీసుకెళ్ళచ్చు చిన్నగా. సెట్టింగ్స్ అయితే చూడండి, మొత్తం మీకు రఫ్గా చూపిస్తున్నాను. మొత్తం దీంట్లో అయితే చాలా మోడ్స్ ఉన్నాయి. నేను అన్నీ ట్రై చేసి మీకు ఒకవేళ నాకు ఇంకా స్పెషల్గా అనిపిస్తే కనుక సపరేట్ వీడియో చేసి పెడతాను దాని గురించి, సెట్టింగ్స్ గురించి. కెమెరా అయితే చూసారు కదా, మీరు గో 2కి గో 3కి చేంజెస్ చూస్తే మీకు గో 2 వచ్చేసి చిన్న ఎయిర్పాడ్స్ లాగా వస్తుంది, దానికి డిస్ప్లే ఉండదు. దీనికైతే మనకి డిస్ప్లే వస్తుంది అండ్ డిటాచబుల్ డిస్ప్లే అనమాట. మనం మౌంట్ ఒక చోట పెట్టుకొని మనం కెమెరా వేరే చోట క్యారీ చేయొచ్చు. సర్టెన్ డిస్టెన్స్లో మనకు అర్థమవుతుంది ఏం రికార్డ్ అవుతుంది అనేది. ఇప్పుడు దాని ఓవర్వ్యూ అయితే చూడండి, పైన చూస్తున్నారు కదా, ఆ రెడ్ కలర్ బటన్ వచ్చేసి రికార్డింగ్ బటన్ అనమాట. ఈ ఫ్రంట్ అయితే మనం ఈ సైడ్ బటన్ అయితే క్లిక్ చేసి దీన్ని ఓపెన్ చేయాలి. మనం ఓపెన్ చేద్దాం ఇప్పుడు యాక్షన్ పాడ్ని. మీకు కెమెరా ఒకసారి నేను ఓవర్వ్యూ చూపిస్తాను. కెమెరాలో కూడా ఒక బటన్ ఉంటుంది. ఈ బటన్ ఉంది కదా, ఇది రెడ్ కలర్ కనుక బ్లింక్ అవుతూ రెడ్ కలర్ బ్లింక్ అయితే మనకి రికార్డ్ అవుతున్నట్టు, బ్లూ కలర్ కనుక వస్తే మనకి రికార్డ్ అవ్వట్లేదు అన్నట్టు. అండ్ ఆరెంజ్ కలర్ బ్లింక్ అయితే దాంట్లో ఛార్జింగ్ డిశ్చార్జ్ అయిపోయింది, ఛార్జింగ్ పెట్టాలని సింబల్ అనమాట. అండ్ వాయిస్ కంట్రోల్తో దీన్ని ఆపరేట్ చేయొచ్చు. అండ్ ఏఐ పవర్ ఎడిటింగ్ అంటే యాప్ ద్వారా సూపర్గా ఎడిట్ చేసుకోవచ్చు. నాకు తెలిసి యాక్షన్ కెమెరాస్లో బెస్ట్ యాప్ అయితే ఇన్స్టా 360 అని చెప్తాను నేను. ఒకసారి ఈ మ్యాగ్నెటిక్ ట్రైపాడ్కి నేను ఫిక్స్ చేసి చూపిస్తాను మీకు. అంతే, అట్లా ఫిక్స్ చేసి మనం యూజ్ చేసుకోవడమే. చూడండి, జస్ట్ అలా ఫిక్స్ చేసి చాలు, ఫిక్స్ అయిపోద్ది. బట్ ఓపెన్ చేయడానికి ఫస్ట్లో మీకు చూపించినట్టు సైడ్ బటన్స్ ఉన్నాయి కదా, అవి క్లిక్ చేసి ఓపెన్ చేయాలన్నమాట. దీని కింద మనం ట్రైపాడ్ మౌంట్ ఒకటి కనెక్ట్ చేద్దాం. ఇప్పుడు చూస్తున్నారు కదా, 1/4 ఇంచ్ థ్రెడ్ ఇచ్చారనమాట. దీనికి మనం ట్రైపాడ్ కనెక్ట్ చేద్దాం. అంతే, అలా పెట్టుకొని వెళ్ళిపోవటమే. కాకపోతే నాకు ఒక డిసడ్వాంటేజ్ ఏమనిపిస్తుంది అంటే, బాగా ఈ పైన బాల్ మౌంట్ అయితే ఏదైతే ఇచ్చారో వాళ్ళు, అది కొంచెం లూజ్గా ఉన్నాడు, అంత స్టిక్కీగా లేదు. నేను ఊపినప్పుడు అటుకిటికి మూవ్ అవుతుంది, కొంచెం స్లిప్పరీగా అనిపించింది నాకు. కెమెరా కింద ఒక 1/4 ఇంచ్ థ్రెడ్గా ఇచ్చుంటే చాలా బాగుండేది, డైరెక్ట్గా స్ట్రాంగ్గా స్టిక్ అయి ఉండేది. ఓకే, అదైతే ఇవ్వలేదు వీళ్ళు. బైక్ పెట్టుకొని క్యారీ చేద్దాము, బైక్ ఫ్రంట్లో పెడదామంటే అంత వర్కౌట్ కాదు. ఎందుకంటే దీంట్లో ఛార్జింగ్ కూడా అంత రాదనమాట. ఇది మనకి కేస్తో పాటు యూజ్ చేస్తే 175 మినిట్స్ వస్తుంది. విడిగా కనుక యూజ్ చేస్తే మనకి 30 మినిట్స్ దాకా వస్తుంది అనుకుంటా. నాకైతే ఒక 20 మినిట్స్కి ఆఫ్ అయిపోయింది స్టార్టింగ్ అయితే. ఫస్ట్ ఛార్జ్ కాబట్టి అలా ఉంది. నెక్స్ట్ అయితే 30 మినిట్స్ వస్తుంది అనుకుంటా. దీంతో తీసిన విజువల్స్ ఉన్నాయి కొన్ని, చూడండి. ఇలా అయితే మన షర్ట్ మౌంట్కి పెట్టుకొని మనం క్యారీ చేయొచ్చు. ఇట్లా ఎవరికి పెద్ద పట్టించుకోవడానికి కూడా ఏముండదు, ఇట్లా క్యారీ చేయొచ్చు. అండ్ ఇవైతే లో లైట్లో తీసిన విజువల్స్. మనకి డే లైట్లో అసలు విజువల్స్ తీయలేదు, తర్వాత తీసి మీకు రాను మన వీడియోస్లో అవే వస్తాయి అనమాట. చూడండి మీరు, ఇవైతే నైట్ 7 o'clock తీసిన విజువల్స్ అనమాట. చూశారు కదా, ఇన్స్టా 360 గో 3 ఇనిషియల్ ఇంప్రెషన్స్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. ఉంటాయండి, బాయ్.